책에다 적어. 그러니까 이건 예시니까 책에다 적어. 아니 책에다 적어. 그 종이 쪼가리 하지 말고. 자, 일단 저번 숙제에 대한 풀이부터 할 건데, 얘들아 저번 숙제 풀이할 건데 6쪽에 있는 거 이화여대 거는 내가 일단 잠깐 보류. 그거는 자 고민이 돼서 수열로 푸는 게 별로 안 맞는 것 같아서 얘들아 책 잠깐 봐봐. 6쪽에 우리 내가 냈던 거 있지, 이화여대. 그거는 제일 잘 풀었죠. 제일 난데 제가 더 나요. 하여튼 확인해볼게. 그 다음에 근데 그게 사실 그래프로 푸는 게 좀 더 심플하거든. 그래서 조금 기다려봐. 내가 다시 풀어줄게. 근데 그거 일단 놔두고 어디로 가냐면 피보나치 수열 가봐. 문제도 제대로 안 읽었을 가능성이 높은데 방학 때 논술 하잖아? 한 3분의 1밖에 숙제 안 해와. 그냥 들어 애들이. 그래서 어떻게 해? 자, 피보나치 수열은 귀납적으로 그렇게 정의된 수열이다. 옛날에 수지고 내신에서 나왔었어. 이게 내신에서 내는 가끔 이런 거 내요. 봐봐. 일단은 우리 거기 제시문이 어떻게 돼 있냐면 피보나치 수열이 첫 번째 항은 최재준 앞에 앉으라니까 너 왜 자꾸 거기 가 있냐? 왜 자꾸 툭툭 치고 그래 사람을? 이렇게 돼 있잖아. 피보나치 수열이야. 교과서에서는 토끼가 증식하는 걸로 아마 나와 있었죠. 근데 문제 제시문이 뭐라고 돼 있냐면 일단 나는 이거는 이 조건이 있지. 이거를 이제 기억이라고 놓게. 자, 그 다음에 이제 극한이 존재한다고 했는데 극한이 존재하고 그 극한 값을 뭐라고 한다? G라고 한다라고 해서 이걸 이제 니은이라고 놓게. 이렇게 됐지? 자, 이제 논제 1부터 갈게. 다 못해도 그냥 천천히 하게. 너무 저번에 빨리 하다 보니까 그냥 정신이 없어가지고 천천히 할게 그냥. 그래서 일단은 이거 황금비라고 한다라고 돼 있고, 황금비 G가 그런 2차 방정식의 근임을 보이고 G의 값을 구하시오 라고 했어요. 자, 근데 거기 나와 있는 어떤 수 패턴을 잠깐 봐봐. 수 패턴을 보면 여기 1이 있고 1이 있고 2가 있고 3이 있고 그 다음에 5가 있고 8이 있고 13이 있고 21이 있고 이렇게 쭉 가죠. 여기서 우리가 나와 있는 요거 있지. 요걸 한번 만들어 보는 거야. 간접적으로. 사실 이거 쓸 필요는 없고 그냥 한번 만들어 보는 거야. 어떤 관계가 있는지 살펴보려고. A2를 A1로 나눠봤어. 그랬더니 1이야. 그치? 이렇게. 그 다음에 A3을 A로 나눠봤더니 봐봐. 이거 얼마? 2가 되지. 이렇게. 아직까지 막 크게 뭔지 모르겠지. 그치? 자, 그 다음에 A에 4 나누기 A3을 해봤거든. 했더니 이거 했더니 2분의 3이 나왔어. 이렇게. 여기 있는 것들 보고서 규칙성을 찾아줘야 돼. 규칙성을. 그 다음에 하나 더 해볼게. A5 나누기 A4를 하면 5 나누기 4니까 얼마? 3분의 5가 되거든. 이거 혹시 이런 감이 와? 잘 봐. 이거랑 그러니까 여기 이거의 역수에다 1을 더한 게 이거야. 이거의 역수에다가 1을 더한 게 또 얘가 되고 점점점. 근데 여기서 이제 규칙성 우리가 어떻게 찾냐면은 A에 n 플러스 1 나누기 A에는 바로 써도 돼. 왜냐면 어차피 저걸 보고도 찾는 거기 때문에 굳이 나열할 필요가 없어. n분의 n 플러스 1 구하는 거 맞죠? 그러면 여기가 우리가 저거의 역수 A, n 나누기 A, n-란 거랑 역수에서 더한 거랑 결국 같다는 규칙성을 발견하게 된 거야.
괜찮아? 근데 일단 이건 그냥 이렇게 쓰면 돼. 이렇게 쓰면 돼. 이거 됐지? 그 다음에 우리가 제시문에 의해서, 제시문에 지금 니은 있죠? 제시문에 니은에 의해 리밋 n이 무한대로 갈 때 an 플러스 1이 g 임으로, 됐지? 우리가 모두 수렴한다는 걸 알 수 있냐면은 이거의 전항인 얘도 수렴한다는 걸 알 수 있다. n 무한대로 갈 때 a의 n-1 an도 g이다. 이렇게 맞지? 마찬가지잖아. 그러면 이제 저게 어떻게 바뀌냐면 따라서 요게 g는 1 플러스 g분의 1이 될 것이다 까지 일단 가게 되면 g는 양수지. g 양수잖아. 그치? g 양수니까 양변을 곱해서 g 제곱은 g 플러스 1이다. 따라서 g 제곱 마이너스 g 마이너스 1은 0이다 까지 일단 가면 방정식이 나오게 되는 거고, 됐지? 그 g값을 구하라고 했지. 됐지? g값을 구하면 이때 g는 x제곱 마이너스 x 마이너스 1은 0의 한 근임으로 이렇게까지 가는 거야. 됐지? 그거를 우리가 근의 공식에 의해서 구하게 돼. 됐지? 그래서 x는 근의 공식 이용하면 2분의 1 플러스 마이너스 루트 b제곱 마이너스 ac가 되니까 이렇게 되겠지. 그치? 이렇게. 잠깐만. 4ac죠? 이렇게 되죠? 자, 그 중에서 그리고 x는 우리가 g는 우리가 어떻게 돼야 돼? g는 1보다 크지 무조건. 여기 나온 거 보면 1보다 크지. 하나는 2분의 1 마이너스 루트 5고 하나는 2분의 1 플러스 루트 5인데 초항이 1보다 크고, 됐지? 그 다음에 나왔던 얘네들이 1보다 크고 그 다음에 나왔던 건 다 1보다 크기 때문에 결과적으로 우리가 여기서 g는 이거다 이므로 g는 우리가 이걸로 볼 수 있다. 2분의 1 플러스 루트 5로 볼 수 있다라고 쓸 수 있는 거야. 이렇게. 그럼 일단은 우리가 이제 g를 구하게 된 거지. g의 값을 구하라고 했으니까. 괜찮아? 됐지? 자, 논제 2. 자, 그러면은 우리가 일단은 한 근은 이거라고 놓은 거야. 맞지? 됐지? 자, 그 다음에 베타도 이 방정식의 근이면, 잘 봐. 베타가 근이면 모든 n에 대해서 그 방정식이 성립함을 보이시오 라고 한 거야. 자, 증명하시오라고 했으니까 결국 우리가 어떤 증명을 할 수밖에 없을 것 같아. 딱 보니까 수학적 기납법 증명을 하겠지. 지난 시간에 배운 거. 증명이 진짜 많이 쓰여. 자, 베타가 x제곱 마이너스 x제곱 마이너스 x 마이너스 1은 0의 한 근이므로, 한 근이라고 돼 있죠? 그냥 근이므로 무엇이 성립하냐면 베타 제곱 마이너스 베타 마이너스 1은 0이 성립한다 라고 볼 수 있겠지. 이렇게. 됐어? 성립하는 거 맞잖아. 됐지? 자, 근데 우리가 뭘 볼 거냐면 초항부터 이제 그 식의 성립함을 보여야 되는 거는, 지금 우리가 증명해야 될 게 지금 뭐야? 증명해야 될 게 베타 n제곱은, 써놓을게 이거는 an의 베타 플러스 an 마이너스 1이 성립함을 보이는 거고, 이때 n은 얼마? 2 이상일 때 우리가 이거 확인을 해주셔야 되는 거야. 맞지? 이렇게. 괜찮아? 됐지? 우리는 이거를 수학적 기납법에 의해서 증명하겠다. 수학적
귀납법으로 증명하겠다. 그러면 제일 첫 번째는 n이 2일 때니까 n이 2일 때로 딱 들어가는 거야. 됐지? n이 2면 베타의 제곱은 A2 베타 플러스 A1인데 됐지? 우리가 어디 조건에 의하면 저기서 구한 저 기억 조건에 의하면 A1도 1이고 A2도 1이기 때문에 괜찮아 여기까지? 무엇이 성립한다? 베타 제곱은 베타 플러스 1이 당연히 성립하기 때문에 식은 성립한다라는 거야. 괜찮아 여기까지? 이해되나? 됐어? 됐지? 자 그러면 이제 n이 뭐 한다고? k일 때 성립 가정하자. 단 이때 k는 2 이상의 정수가 되겠지 그치? 성립한다고 가정하자. 괜찮아 여기까지? 자 그러면은 우리가 이제 성립 가정한 식이 뭐가 되는 거야? 여기다 k를 딱 대입한 거니까 베타의 k제곱은 a의 k에 베타 플러스 a의 k-1이 성립한다고 가정을 한 거야. 됐지? 괜찮아? 문수를 볼때 샤프로 풀어도 볼펜 틀리면 막 다지고 화이트 화이트 많이 쓰면 그렇죠. 몰라 나중에 얘기해 줄게. 하여튼 지금 그거 신경 쓰지 말고 일단 봐. 지금은 신경 쓰지 마 그런 거. 하여튼 이렇게 되는데 자 이거를 우리가 가지고서 증명하고자 하는 걸 뭔지 보는 거. 이거는 쓰면 안 돼. 우리가 증명하고자 하는 거 뭐야? 베타 k 플러스 1이 a k 플러스 1에 베타 더하기 a k임을 보이려고 하는 거 아니야 그치? 그럼 양변에 뭐 하겠어? 베타를 곱할 거야 그치? 무슨 말인지 알겠어? 그래서 우리가 n이 k 플러스 1일 때 성립을 증명하자, 보이자 라고 했을 때 결국 이 공식도 하나의 식으로 놔야 돼. 이거를 우리가 디귿제시문이라고 할게. 이렇게 놓는 거야. 됐지? 자, 우리가 디귿제시문에 의해서 양변에 뭘 곱할 거냐면 베타를 곱할 거야. 됐지? 그래서 베타 k 플러스 1은 ak의 베타의 제곱 ak-1의 베타 이렇게 돼. 그래도 너네가 논술에 관심이 많은 애들이야. 생각보다. 원래 이때 막 바쁘거든. 딴 반 애들 거의 제대로 써온 애들이 이렇게 많지는 않아 사실은. 니네도 제대로 쓰진 않았는데 관심이 많아. 잘 알겠는데 노력해야지. 지금 바빠서 그럴 텐데. 자 그러면은 여기가 베타 k 플러스 1은 a의 k 하고서 베타 제곱이 여기 있지. 지금 베타 플러스 1이잖아. 그치? 베타 플러스 1을 대입하게 돼 이렇게. 이렇게. 괜찮아? 자 그러면은 이거를 정리를 딱 했더니 a의 k 됐지? 플러스 a의 k-1의 베타 플러스 a의 k가 되지 않니? 됐어 여기까지? 자 근데 우리 또 여기 또 제시문이 있죠. 기억 제시문이 또 있죠. 자 여기 기억 제시문 다시 기억 제시문을 써서 우리가 마무리 지어주면 돼. 그러면은 얘가 지금 누구야? a의 k 플러스 1이 돼서 베타의 a k가 되는 거를 성립했다. 그치? 괜찮아? 이 정도면은 니네 그 수학 1에 나오는 수학적 기납법 수준이야. 그냥 진짜로. 이 성립한다. 따라서 1번과 2번에 의해 우리는 무엇을 증명했겠다? 저 식이 어디서 왔니? 저 식이 성립함을 베타 n제곱은 a의 n제곱 베타 플러스 an-1 즉 n이 2 이상일 때 성립함을
증명하였습니다라고 써주시면 돼요. 이렇게. 질문이요. 네. 저 핑크색 위에 줄 어디서 나온 거예요? 이거요? 네. 이거요? 이거 여기서 나왔어. 이거 양변에 지금 베타 여기서 나왔죠. 여기서. 그리고 베타는 베타 플러스 1을 이용해서 대입을 해서 정리해 준 거죠. 됐습니까? 여러분 됐어요? 대부분 수학적 기납법이에요. 대체적으로 그렇죠. 왜냐하면 증명하는 거는 모든 수에 대해서 그 성립판을 보여야 되기 때문에 수학적 기납을 쓸 수밖에 없고, 진짜 그래도 제시문이 그래서 많은 거야. 그러니까 논제 1, 2, 3이 있는데, 그러니까 뭐냐, 논제 3 같은 경우는 수학적 기납법 증명을 하지 않아요. 그냥 일반적 증명을 하는 거지. 근데 우리가 모든 수에 대해서 성립함을 보여라 할 때 가장 많이 쓰는 거가 바로 수학적 기납법일 수밖에 없겠다. 이런 것 때문에. 좀 어렵고 힘들지만 이렇게 쓸 수밖에 없겠다라는 거. 문제 3은 기납법이 아니에요. 네. 논제 1, 2를 갖고서 끝내버리는 거예요. 논제 1, 2를 갖고서. 이 논제 3을 수지고에서 냈죠. 논제 3을 구하는 걸. 기가 막히죠. 논제 3 구하는 걸 냈어요. 이 과정을 부두두두둑 가는 거 말고 또 발음법이 하나 더 있긴 하거든요. 근데 그건 약간 비논리적이어서 이렇게 푸는 게 맞아요. 사실은. 자, 하여튼 그렇게 한 다음에 논제 3으로 가는 거야. 얘들아, 이게 쉬운 논술이야. 정신 똑바로 차리고 들어. 연습이 얼마나 많이 필요하겠어. 이대도 쉬운 논술이에요, 원래. 아니요. 그래도 중상급, 중상은 아니고 한 중간급은 돼요. 그냥 상급이라고 딱 대놓고 말할 수 있는 학교는 많지 않아요. 그 다음에 과학 논술까지 같이 있기 때문에 이제 그게 이제 좀 골치 아픈 거지, 대부분. 자, N은 1 이상에 대해서 무엇을 증명하는 거야? 잘 봐. 이것도 하다 보면 늘어. 그러니까 니네가 평소에 문제 풀 때 논리적으로 그래 접근했던 사람은 좀 빨리 늘고, 쉽게 얘기해서 6론 다 붙는 애들이 있잖아. 걔네, 그러니까 보통 이제 어머니들이랑 통하다 보면 논술 어떤 애는 6개 썼는데 다 떨어졌는데 또 일반화 하는 분들이 되게 많어. 그건 실력이 없어 떨어진 거지. 인정. 니네보다 못했던 애인데 6론 다 붙은 애도 있는걸? 그래도 니네 정도에서 만약에 쓰는 것만 잘 가다듬으면, 걔네가 제일 높은 데서도 6개 다 붙은 거야. 걔는 쭈르륵 6개. 그러니까 이게 6개가 뭐예요, 근데 여기 연대부터 6개. 근데 걔는 희한하게 한양대 선택했어. 한양대 선택했어. 연대 붙고 한양대 붙었는데 한양대 선택하더라고. 자기가 거기를 동경하던 과래. 내가 그랬지, 속으로. 내가 그랬는데, 나중에 후회할 텐데 내가 그랬거든. 가더라고, 그렇게. 가는 애들 있어. 근데, 그러니까 절대 이런 거를 이렇게 일반화하면 안 돼. 누구는 6개 썼는데 다 떨어졌어. 그러니까 논술은 힘든 거, 이러면 안 돼. 그 아이가 식 쓰는 게 힘든 거지. 그런 식으로 일반화하면 안 돼. 그러면은 정시는 뭘? 정시 6개 다 떨어졌으면 정시도 힘든 거. 그러면 갈 게 없는데? 그게 아니야. 식 잘 쓰는 사람, 특히 이제 식이 기본적으로 이쁜 사람들은 어디든 하나는 붙어, 최소한. 너무 높여 쓰지만 않으면. 근데 지금도 그냥 숫자 배열에 아직 벗어나지 못하는 사람들은 진짜 노력 많이 해야 돼. 이게 쉽게 늘질 않거든. 근데 과학 논술인데 어디 있어요? 나중에 얘기해 줄게요. 반반이야. 있는데 없는데. 저번에 설명할 때 귀담아 듣지 않았구나. 자, 봐봐. 일단 이제 얘는 뭐냐면, 아까 지워졌네요. 우리가 구했던 근이 2개가 바로 요거랑 요거지 않았습니까? 그쵸? 아까 우리가 어떤 방정식의 두근을 구했어요? x제곱 마이너스 x 마이너스 1은 0의 두근을 구했을 때 두근이 바로 쟤였죠. 네. 그리고 또 하나, 결국 우리는 여기서 점화식을 만들어냈어요. 이게 성립함을 보였죠. 이게 성립함을 보였어요.
이 베타라는 거는 근이라고 했지 지는 아니죠. 저게 근인 거죠. 그냥. 그럼 두 군 다 저걸 성립해야지 되는 거 아닙니까? 우리는 이걸 증명할 때 논제 논제 1과 논제 2를 끌어다 쓸 거예요. 됐지? x제곱 마이너스 x 마이너스 1의 두 근이 그 큰 배표를 벌써 다 썼었나? 아휴. 두 근이 바로 뭐냐면은 x는 2분의 1 마이너스 루트 5랑 그 다음에 x는 2분의 1 플러스 루트 5이므로 됐지? 논제 2에 의해서 우리는 여기다 대입한 게 성립한다고 할 수 있겠다. 그래서 하나는 2분의 1 플러스 루트 5의 n제곱은 an의 2분의 1 플러스 루트 5의 더하기 a의 n-1 이거. 그 다음에 또 하나는 그냥 모양 맞추는 거야. 이거 보고서 딱 그 생각밖에 안 들잖아. 해 2개 들어가 있는데 뭘. 문제 1, 2 보니까 아이고야 이거지. 아이고야. 성립한다. 맞지? 아이고 다 썼어. 힘분필. 아껴 써야겠다. 자 이렇게 되는데 그러면은 이거를 우리가 둘이 뭐 할 거야? 두 방정식을 어떻게 하면 요 식을 구할 수 있겠어? 이게 뭐 한 거야? 지금 어디 갔어? 이거 뺀 거지, 뺀 거. 누구 빼기 누구 한 거야? 위에 거 빼기 아래 거 한 거지, 그치? 그러면은 여기서 우리가 지금 어디까지, 디귿까지 갔으니까 이거를 리을, 됐지? 미음이라고 놓고 리을 빼기 미음을 하는 거야. 그러면은 좌변은 2분의 1 플러스 루트 5의 n제곱 2분의 1 마이너스 루트 5의 n제곱은 이거 둘이 빼면 얼마나 루트 5 남죠? 루트 5의 an이 되는 거 확인. 어디 있어? 끝났지? 그래서 an은 루트 5의 모시기 마무리 끝. 이렇게 그냥 정리해 주시면 되겠지. 오히려 디귿 논제가 쉽죠. 디귿이 쉽죠. 기역 니은이 훨씬 어렵죠. 얘는 맞지? 니은이 어렵죠. 여기 있었구나. 흰 거 새 걸 들고서 흰 걸 찾고 있었어요. 이게 뭐 하는 짓이야. 자, 그 다음 이제 사이값 정리를 먼저 잠깐 볼게. 됐지? 이거 사이값 정리 볼게. 잘 정리해보고 사이값 정리가 뭔지는 다 알지? 지워도 돼? 다 지워도 돼? 잘 봐. 사이값 정리는 그냥 간단하게만 써줄게. 우리 내신 때처럼 뭐 사이값 정리 함정파는 문제는 절대 안 나오니까. 자, 일단은 우리가 첫 번째 사이값 정리. 사이값 정리라는 게 뭐야? 우리가 함수 y는 fx가 됐지? fx가 닫힌 구간에서 연속이야. 됐지? 그림상으로 보면 우리가 이제 어떤 거를 판단을 할 거냐면, 자, 사이값 정리가 곱한 게 음수다 이거 아니야. 그건 사이값 정리 변형이야. 사이값 정리라는 건 뭐냐면은 우리가
연속에 어떤 함수가 있는데 A일 때랑 B일 때 좌표를 두 개 딱 잡는 거야. 그리고 이게 두 개를 같지 않게 잡을 거야. 그래서 이때의 함수값을 우리가 FA라고 하고 이때 함수값을 FB라고 하면 함수의 그래프가 이렇게 그려지겠지. 그치? 괜찮아? 그리고 FA랑 FB 사이에 어떤 임의의 K를 잡았을 때, 자, 임의의 K를 잡았을 때 그거를 만족하게 하는 C가 적어도 하나 이상 존재한다. 이게 사이값 정리야. 이게 원래. 그 제시문이 주어질 거야. 이건 제시문 자주 주어주는 편이야. 이건 사이값 정리 또는 뭐 중간값 정리 이렇게 주어질 거야. 평균값 정리 제시문은 자주 나오는 것. 그래서 연속이고 FA랑 FB랑 같으면 안 돼. 이때 FA와 FB 사이의 임의 K에 대해서 FC는 K를 만족하는 C가 어디 사이에? AB 사이에 적어도 하나 이상 존재. 적어도 하나 존재. 이게 사이값 정리야. 무슨 말인지 알겠어? 다시 FA랑 FB 같지 않으면 그 사이에 K를 잡을 수 있겠지? 그 사이에 K를 만족하게 하는 게 적어도 하나 이상 있다. 얘는 이제 세 개가 나온 것처럼 보였지만 일단 적어도 하나야. 맞지? 괜찮아? 그러면 여기서 이제 보통 오해하면 안 되는 게 봐봐. 사이값 정리랑 사이값 정리 변형식을 오해하면 안 되죠. 우리가 이게 사이값 정리라고 하면 사이값 정리 변형은 뭐냐면, 근데 이걸 사이값 정리라고 해도 크게 사실은 문제는 없습니다. 사이값 정리 변형은 여기서 하나 A를 잡고 여기서 하나 이제 B를 잡았는데 그게 서로 부호가 반대였던 거야. 그렇다는 얘기는 결국 내가 이걸 한복그리기를 딱 했을 때 적어도 한 번은 X축을 지난다. 이게 사이값 정리 변형이죠. 괜찮아? 이거 사이값 정리라고 해도 되고. 이것도 역시나 기준은 뭐야? FA랑 FB가 다르고 여기가 B니까 여기가 FA니까 둘이 다르고 달랐더니 임의의 사이에는 K가 지금 얼마라는 얘기야. 이거 K를 0으로 잡은 거지. 0을 만족하는 게 하나 이상 존재한다니까 얘도 사이값 정리랑 똑같은 거야. 됐지? 그거 이제 해라고 본 것 뿐이니까. 괜찮아? 안 쓸게 이건 따로. 자, 그래서 거기 지금 보면은 문제들이 나와 있는데 뭐 일단 필수 예제 1번은 잠깐 제끼고 2번부터 우리가 할 때 너무 쉽지. 필수 예제 2번 보면은 그냥 이런 간단한 논리들. x가 0보다 클 때 방정식이 있는데 그걸 fx라고 놓자. 어차피 이거는 그냥 우리가 살짝 보기만 하면 되니까 2의 x 플러스 1 빼기 2분의 1은 0을 만족하는 해가 열린 구간 중에 존재하는 것을 골라라라고 한 거야. 그럼 우리 이거 어떻게 해? 하나씩 대입하는 거야. F1. 그리고서 언제 우리가 그게 바뀌는지 보는 건데 하나만 존재할 거라는 확신에 어떻게 갈 수 있냐면 이거 증가함수지. 이거는 뭐야? 증가함수지. 증가함수에서 증가함수 뺐지. 맞지? 잘 봐. 존재하는 구간만 잡으면 되는 거지. 근데 얘는 원래 증감이 막 있지는 않은 함수. 이거 나중에 이제 미분해보면 알아. 이거 미분해보면은 도함수를 니네가 이제 구할 수 있을 거야. 도함수 활용 파트까지 가면. 이거 미분하면 얘가 x 플러스 1에 여기가 이제 ln 2가 되면서 마이너스 2분의 1이 되면 통분해가지고 도함수 구할 수 있거든. 이거 근데 풀지 마. 이거는 이렇게. 어쨌거나 우리가 사이값 정리를 쓰려는 건 될 수 있으면 그래프를 안 그리고 해 존재성을 밝히기 위한 거기 때문에 그래프가 지저분해도 일단은 대략적으로 유추할 수 있다는 장점이 있어. F1부터 찾는 건데 F1을 찾으면 얘가 1이 되고 0보다 크고 F2를 구해봤더니 로그 2에 3 빼기 1이 되는데 얘가 로그 2에 2분의 3이 돼서 얘도 역시나 0보다 커. 맞지? F3을 해봤거든? 그러면 얘는 얼마야? 2 빼기 2분의 3이니까 역시나 0보다 커. 아직은 아니지?
자, F4를 해봤거든. F4를 해봤더니 로그 2의 5 빼기 2분의 5가 되지. 아직은 아니에요. 그럼 어떻게 알았어요? 로그 2의 4분의 2. 이거 4죠? 미안해. 2예요. 맞죠? 그럼 이게 로그 2의 4분의 5죠? 아직 0보다 커요. 맞죠? 이런 식으로 계속 가는 거야. 어디까지 가야 돼? F5? 나는 될 수 있으면 이런 문제 나오면 뒤에서부터 넣어. 저도요. 선생님들이 끝자락에 넣어놔서 간이 높아가지고 그 지킬 거 괜히 이렇게 안 했더니 이거 귀찮네. 2분의 5가 됐죠, 이렇게. 그러면 여기가 귀찮잖아. 로그 2하고 6 나누고 여기에 2에 2분의 5제곱이거든. 2분의 5제곱이거든. 그럼 이거를 1보다 크긴지 확인만 해주면 돼. 맞지? 1보다 큰 거 어떻게 확인해? 제곱해서 확인하면 돼. 이거를 제곱해주면 여기가 36이 되면서 2의 5제곱이니까 32가 되거든. 그래서 이거 1보다 크기 때문에 이거 0보다 커. 됐어? 이거 제곱반 36, 제곱하면 2의 5제곱이니까 32잖아. 그치? 그치? 이렇게 확인해주면 되고. 아유, 끝났네. 이제 여기서 끝나겠네. 아유, 귀찮아. F6이 나왔지. 그러면 로그 2의 7이야. 빼기 여기 2분의 7이네. 2분의 3이 6이네. 3이네 3. 로그 2의 아이고야. 이거 6분의 6위에나 8분의 7이죠. 이게 0보다 작네. 그러면 이제 5가 6 사이에 있다는 얘기지. 괜찮아? 이렇게 푸는 건데 이 문제랑 이런 어떤 사이값 정리에 대한 논리 문제랑 3번은 쉬우니까 가장 딱 맞아떨어지는 예제를 찾았더니 오히려 레벨 3였어. 레벨 2가 좀 더 쉬우니까 니네가 한번 풀어봐. 레벨 3 봐봐. 이거 2016년도 거야. 2016년도 거. 12쪽. 12쪽. 자, 백악공식, 3백악공식은 어차피 증명 자체가 니네가 안 되기 때문에 니네가 실제로 덧셈정을 이용해서 해야 돼, 지금. 덧셈정을 니네가 이용해서 해야 돼. 그게 20점이야. 대각공식. 네. 그냥 노가다 아니에요? 아니에요. 노가다죠. 하세요. 일단 구하고. 자, 그리고 그 방정식, 그 삼백악 공식을 이용하는 거야. 논제. 야, 해보라고, 빨리. 그걸 한 다음에. 어디 거예요? 어떻게 알았어? 기억이 안 나. 어떻게 알았어? 환상이 이게 이게 옛날에 고대 있을 때 아마 고대 건가 그럴 거야. 근데 이게 사실은 6문제 중에 하나야. 6문제 중에 하나야, 이게. 그 6개의 제시문 중에 하나를 갖다 놓은 것 뿐이야. 삼각함수 덧셈 정리와 백악공식을 이용해서, 백악공식은 대략 알죠? 2세타 공식이라고. 하여튼 한번 잠깐 읽어봐봐. 그걸 증명한 다음에 그걸 이용해서 중간값 정리가 사이값 정리야. 사이값 정리를 활용해서 100 코사인 9분의 4파이의 정수 부분을 한번 구해봐라 라고 했어. 해봐. 이거 역시 해설은 내 기준으로 한 건데 니네가 스스로도 똑같이 꼭 따라할 것만 아니라 다시 자기 스스로도 한번 해보세요. 반드시. 일단 백악공식이라는 거는 사인 2세타는 사인 세타 더하기 세타거든요. 사인 세타 더하기 세타이기 때문에 이거 얘기하고요. 이거는 코사인 세타 더하기 코사인 세타이기 때문에 코사인 제곱 세타의 사인 제곱 세타고,
사인 제곱 더하기 코사인 제곱은 1을 이용해서 정리를 하면 이것까지 내가 안 가르쳐줬기 때문에 써줄게요. 이거랑 어차피 이제 외워야 되니까 이렇게 해서 이제 세 가지 버전이 코사인 2세타 버전이야. 선생님 저기 배합 공식이에요? 네. 그냥 그 2배각이에요. 이게 2배각. 덧셈 정리만 쓴 거죠. 세타 더하기 세타로 한 거예요. 알파 더하기 베타를 세타 더하기 세타로 이거 저희 그때 했었나? 했어요. 공식 증명까지만 하고 문제 풀이는 많이 안 들어갔어요. 이번 교재에 이게 많어. 그한 문제밖에 없던 거 같아요. 네, 맞아요. 한 페이지 있던 거. 그래서 기억이 없고. 네, 기억이 없을 거야 아마. 페이커 동립 이 문제를 딱 풀고 나서 느낀 게, 아, 문제 참 괴팍하다. 이게 뭐냐, 이런 느낌이 좀 들었어요. 사실 이렇게 막 고급지진 않아, 문제 자체가. 야, 범준이가 잘한다. 공식 증명 끝냈네. 이야. 오, 많이들 했네. 시간이 이렇게 많지 않아서 저번처럼 또 날림으로 막 급하게 하긴 좀 그래서 그냥 풀어줄게. 잘 봐봐. 앞에 문제도 괜찮아. 얘가 좀 더 안 좋은 것 같아. 앞에 문제가 좀 더 나은 것 같고. 봐봐. 일단 이제 이게 있는데 증명하래. 그래서 일단 이렇게 갔어. 네 거의 했겠지만 거의. 봐봐. 내가 이러면 뭐 따라서 뭐 이물을 없을 필요 없겠지. 그냥 증명인데 뭘. 이렇게. 그래서 코사인 세타, 코사인 2세타 마이너스 사인 세타, 사인 2세타가 되니까 저기 나와 있는 코사인 2세타를 대비로 푸는데 여기 지금 보니까 코밖에 없죠. 코밖에 없으니까 그냥 코 나온 거 이걸로만 정리를 하는 거야. 그냥. 그래서 여기가 코사인 세타 2, 코사인 제곱 세타 빼기 1 마이너스. 자, 사인 2세타는 결국은 2 사인 세타 코사인 세타죠. 정리한 다음에 다시 이거를 1마이너스 코사인 제곱으로 바꿔주세요. 그러면 여기가 코사인 세타 2
빼기 1에 마이너스 2에 1 마이너스 코사인 제곱 세타에 코사인 세타가 되니까 대입해서 정리하면 요게 2 코사인 세제곱에 플러스 2 코사인 세제곱이니까 4 코사인 세제곱 4. 자, 이제 이걸 어떻게 써먹을지가 이제 문제죠. 마이너스 코사인에 너 지금 뭐니? 마이너스 코사인이니까 마이너스 3 코사인 까지 간 거야. 그냥 끝이야. 이거 1 쓸 필요도 없어. 됐지? 괜찮아? 여기까지? 그리고서 얘를 딱 본 거야. 과연 쟤는 왜 쓸까요? 근데 얘를 가만히 보니까 나는 이거 100은 안 붙였어. 근데 나중에 보니까 100을 붙이는 게 맞는 것 같으니까 초기 풀이로 갈게. 근데 어차피 그 풀이가 그 풀이라서 그냥 갈게. 봐봐. 요게 보니까 3분 아니 9분의 4에다가 내가 3을 딱 곱해주면 내가 아는 각이 나와. 3분의 4파이. 그래서 나는 여기 있는 이 세타 있지. 세타를 9분의 4로 놔버렸어. 그래서 이 식을 이렇게 만든 거야. 나 이거 코사인 3 곱하기 9분의 4 파이는 4 코사인 세제곱에 9분의 4파이 마이너스 3 코사인 9분의 4파이 이렇게 만든 거야. 그랬더니 얘는 약분돼서 어머나 해서 3분의 4파이니까 마이너스 2분의 1이 나와버리지. 이게 마이너스 2분의 1이 나와버린 거야. 이렇게 마이너스 2분의 1 나온 거야. 그리고 4 코사인 세제곱에 9분의 4파이 마이너스 3 코사인 9분의 4파이를 놓은 거야. 됐지? 그리고서 문제. 여기서 도대체 사이값평이 어디다 쓰라는 얘기해서 내가 이거를 치환을 했어. 코사인 9분의 4파이를 x 딱 치환해 준 거야. 됐죠? 여기까지. 괜찮아? 됐어요? 치환해 준 거야. 해줬더니 사이값평이 쓰라며. 2분의 1은 4 x 세제곱 마이너스 3x를 만든 거야. 결국 우리 이 방정식 풀란 얘기잖아. 방정식 그냥 어떻게 접근을 했냐면은 이거를 다 이항을 시켜가지고 이거는 8 x의 세제곱 마이너스 6 x 플러스 1은 0이라는 방정식을 풀라는 얘기구나 라고 접근을 했어. 그래서 이거를 fx로 놨어. 그냥 다시 8 x 세제곱 마이너스 6 x 플러스 1이라고 놓고서 사이값 정리를 바로 쓴 게 아니야. 사실 여기서 대입해서 답은 나올 것 같았는데 근거를 좀 명확하게 하기 위해서 미분을 한번 해봤어. 자, 미분. 딱 미분 해봤더니 요게 38, 24에 x의 제곱에 마이너스 6이 나와서 요게 24로 묶었더니 x제곱 빼기 4분의 1이 나오더라고. 그래서 결국은 f 프라임 x가 0이 되는 x를 찾았더니 그게 플러스 마이너스 2분의 1이었던 거야. 그 그래프 개형을 내가 살짝 그려봤거든. 그래서 그래프 개형을 살짝 그려봤어. 괜찮아, 이거 그리는 거야. 그래도 돼. 쭉 그렸어. 그랬더니 얘가 일단은 뭐 변곡점은 뭐 x 변곡점이 얼마야? 2번 미분했더니 결국은 y축에 있죠. 그래프가 어떻게 그리냐면은 여기서 쭉 가면서 얘가 이쪽에서 이렇게 왔다가 어디? 마이너스 2분의 1에서 쭉 해서 이렇게 그려진 거 확인. 즉 2분의 1을 대입했을 때 음수가 되는 걸 일단 확인 한번 해주셔야 돼. 그래서 내가 f 2분의 1을 구했거든. 그랬더니 여기가 1 빼기 3 더하기 1이 돼서 이게 마이너스 1에서 음수인 거 확인해서 여기 음수 나왔네. 자, 그러면 질문이야. 해가 딱 봤을 때 3개 보이지? 그 중에서 어디서 해가 존재할 거라고 우린 볼 수 있겠나? 라는 게 일단 첫 번째 질문이야. 자, 이 9분의 4파이는 무슨 각이야? 예각이지? 맞지? 괜찮아? 예각이기 때문에 당연히 양의 값 중에 가장 빠른 게 바로 저 값 아니겠어? 코사인이 9분의 4파이가
같은 값이 나오려면 1사분면, 그러니까 얼사탕코잖아. 1,4사분면에서 똑같이 양의 값 두 개를 가질 수 있지. 무슨 말인지 알겠어? 그렇기 때문에 얘는 무조건 첫 번째 예각이니까 어디서 가져야 돼? 여기서 근을 가져야 돼. 여기서 갖는 건 몇 사분면? 4사분면이 근이야. 맞지? 괜찮아? 하나밖에 안 나온다는 얘기야. 아니, 잘 봐. 그러니까 이거를 이제 써줘야겠지. 써줘야겠지. 그럼 어떻게 쓰면 되겠어? 9분의 4파이는 4분의 파이보다도 작지. 그렇잖아. 아니, 4분의 파이보다 크지. 맞지? 그러면 우리가 이제 이 값을 구할 때 이 값이 2분의 1보다 클까 작을까요? 일단 만약에 그것만 확인할 수 있다면 거기 나와 있는 표 있지. 표를 이용해서 이걸 충분히 구해낼 수가 있어. 어차피 표를 써야 돼. 그래서 근거가 사실은 이제 어느 위치 관계보다도 표가 제일 먼저 필요할 것 같아. 야, 근데 봐봐. 확실하게 여기서 해를 갖는 건 확실하지? 맞아? 그러면 이제 우리가 이제 얘가 근을 못 구하기 때문에 거기 있는 표 쓰라는 거 아니야. 근데 거기 표를 보니까 미칠 것 같지? X세제곱이 왜 나왔을까? 이거 계산해 준 거야. 계산해 준 건데 거기 있는 거대로라면 대입하면 망하는 거 아니야? 그치? 난 이렇게 생각했어. 봐봐. 표는 어차피 내가 여기 쓸 필요는 없지만, 자, 표를 이렇게 쭉 봤더니, 뒤에서부터 갔어, 역시나. 어차피 위치만 찾으면 되니까. 표를 딱 봤더니, 그걸 대입하는 건 말도 안 돼. 그래서 내가 이걸 어떻게 했냐면은, 그 뒤에 있는 거 이제, 뒤에 있는 거부터 어떻게 바꿨냐면, 여기를 0.19를 x에 내가 대입을 하는 거야. 그럼 x의 세제곱은 소점이 3개가 따라락 이동하기 때문에 0.0068 얼마가 돼? 59가 되거든, 이렇게. 그래서 내가 이거를 대입을 해봤어요. 여기다 이렇게 f 얼마? 0.19를 대입을 했어. 이거 진짜 계산하는 거야, 얘들아. 8 곱하기 한 다음에 이게 0.006859 빼기 6 곱하기 0.19 더하기 1을 계산해줘야 돼. 미친 듯이. 아, 진짜야. 나를 그런 눈으로 쳐다보지 말고 해야 된다고. 해주세요. 하라고. 선생님 0.1파와 0.19 사이에 있나요? 논술 내시는 분들도 분명히 뭔가 생각을 했기 때문에 뒤쪽에 있을 거라고 본 거야. 뒤에만 써도 돼요. 여기서 근거 보였잖아. 일단은 하나 빠른 거 하나 찾으면 된다고. 그러니까 표 넣을 때 그냥 네, 상관없어요. 명확하게만 해주시면 돼. 그 짜증이 났어요. 이게 뭐야? 갑자기 긴장감 팍 떨어지지 않습니까? 그래서 거기에 0.5832 실망감 밀려오죠. 아니 무슨 논술 문제가 이런 느낌도 좀 들죠? 진짜 이래요. 이게 얼마? 0.18이죠. 플러스 1이죠. 자, 잠깐만. 우리가 문제를 논평할 필요는 없고요. 논평을 할 필요는 없고 우리는 그냥 답만 잘 구해내시면 됩니다. 여기서 약간 실망감 밀려왔어. 2번 했는데 아직도 안 나와? 짜증 확 났지? 여기서 갑자기 머리가 복잡해진 걸. 잘못 선택했나? 앞에서부터 할 걸 했는데 다행히 여기서 나오더라고요. 중간에 계산값 틀려도 감정이. 네. 아니 근데 사소한 실수는 봐줘요. 좀 어려운 시험은 그냥 아예 신경 안 써요. 그냥 0.1파는 음수다 약수만 쓰면 안 돼요? 계산하셔요. 어차피 이런 정도면 안 봐줘도 되는 애들이 있는데 그냥 자 시끄럽고요. 잠깐만요. 자 그거는 여러분 채점하고 나서 채점 결과를 정확히 가르쳐 줄까요? 안 가르쳐 줄까요? 네, 아무도 몰라요. 그래서 그냥 소송 안 걸어요. 소송 참 말들 많네. 걸 거야 니네 진짜? 이렇게 해서 했는데 걸지도 못할 거면서 그래. 이게 0.0193이 돼요. 034가 돼요. 절대 못 걸어. 어떻게 걸어 이런 거를. 교수 자식 있으면 그냥 붙는 거 아니에요?
너 정치 얘기하지 마 이제. 지금 정치 얘기 나올 시기가 됐는데 하지 마. 아니, 이건 동치 아니에요. 알잖아 다. 은근히 다들 조용히 해. 시끄러워. 야, 어차피 실력 우리 백 없으면 실력으로 가야 돼. 어쩔 수 없어. 하여튼 그런 거 없어. 글씨 못 쓰면 탈락하는 건 확실해. 글씨를 이쁘게 쓰라는 뜻이 아니야. 그냥 풀이 과정이 정확해야 돼. 그냥 따뜻하다. 딱 봤을 때 따뜻하다. 보는 사람이 고통스럽지 않게. 얘 도대체 뭔 얘기를 하는 거야? 말이 많으면 안 되죠. 너무 많이 써도 안. 그러니까 한글 쓰는 거 별로 안 좋아요. 많이는. 그냥 담백하게 딱딱딱딱딱. 야, 그러면은 결국은 이 사이에서 있다는 얘기 아니야. 근데 내가 왜 소점을 두 자리 만들었는지 알아? 거기 얼마 곱해? 100 곱하잖아. 그 두 자리만 찾으면 되겠다는 판단도 사실은 했어. 사실은 거기서. 그리고 단지 위치 관계도 파악한 거고. 그래서 그냥 구한 거는 우리가 저 x라는 게 0.17 xx인데 이렇게 쓰면 안 되겠지? x라는 거는 그래서 누구랑 누구 사이일 것이다. 0.17이랑 0.18 사이일 것이다 해가지고 17점 얼마일 거다라고 알게 된 거지. 그치? 그 답은 17이야. 이 정도 난이도가 좀 있으면 이제 약간 서술의 묘미는 조금 덜 해도 돼요. 푸는데 목적이 있으면 돼. 푸는데 목적이 있으면 돼. 알겠지? 0.18이에요. 글씨 무슨 떨어진다니까요. 0.17과 0.18 사이일 것이다. 됐지? 100을 곱하면은 17과 18 사이일 거니까 답은 17이 되는 거야. 이렇게 됐지? 괜찮아? 근데 사실 시험장에서 모든 걸 완벽 구현하기는 정말 쉽지가 않기 때문에 어려운 시험은 웬만큼 그냥 맞춰주는 게 일단 먼저야. 답은 맞춰주는 게 먼저야. 답을 맞추는 게 유리하니까 일단. 알겠지? 됐지? 이렇게 해주시면 돼. 오늘은 논술은 지금 숙제는 내가 당장 안 내겠지만 미리 해놔. 레벨 2를 미리 풀어놓으시면 돼요. 레벨 2를. 아니다. 레벨 2를 그냥 책에다 풀어갖고 와. 레벨 2는 풀어갖고 와. 이거 내가 이거는 책에다 풀어갖고 오면 내가 다시 또 풀어줄 거 아니야. 네. 그거를 쓰는 거를 다시 내가 제시해서 내면 돼. 그걸 내가 다시 검사할 거니까. 네. 아유, 고생들 하셨고요.